Va el capítulo cuarto del libro primero de Vida y Doctrina de los Filósofos Célebres de Diógenes Laertes. Κεφάλαιο τέταρτον. Πιττακὸς ὁροδιοῦ Μυτιληναῖος. Παίσει δὲ δούρεις τὸν πατέρα αὐτοῦ Τραϊκὰ εἶναι. Οὗτος μετὰ τῶν Ἀρκαΐου γενόμενος ἀδελφὸν Μελανκρὸν κατείλε τὸν τῆς Λεσβοῦ τυραννόν, καὶ περὶ τῆς Ἀκειλειτιδὸς χώρας μακομένων Ἀθηναίων καὶ Μυτιληναίων ἐστρατηγεῖ μὲν αὐτός, Ἀθηναίων δὲ θρήνων παγκρατιαστὴς Ὀλυμπιονικῆς. Συνετέθη δὲ μονομαχέσαι πρὸς αὐτόν, καὶ δικτύων ἑκὼν ὑπό τὴν ἀσπίδα λατραῖος περιέβαλε τὸν θρύνονα καί τίνας ἀνέσωσατο τὸ χωρίον. Ὑστερῶν μὲν τοῖ παίσιν Ἀπολλωδόρος ἐν τοῖς χρονικοῖς διαδικασθέναι τοὺς Ἀθηναίους περὶ τοῦ χωρίου πρὸς τοὺς Μυτιληναίους, ἀκούοντος τῆς δίκης Περιανδροῦ, ὢν καὶ τοῖς Ἀθηναίοις προσκρῖναι. Τότε δοῦν τὸν Πιττακὸν ἰσκουρὸς ἐθύμησαν οἱ Μυτιληναῖοι, καὶ τὴν ἀρχὴν ἐνεχείρισαν αὐτοῖ. Ὁ δὲ δέκαεται κατάσχων καὶ εἰς τάξιν ἀγωγῶν τὸ πολιτεῦμα, κατέθετο τὴν ἀρχήν, καὶ 10 ἐφεβείῳ ἄλλα, καὶ χώραν αὐτοῖ ἀπενείμαν οἱ Μυτιληναῖοι. Ὁ δὲ ἱερὰν ἀνεκεῖν ἔτις νοῦν Πιттακεῖος καλεῖται. Σωσικράτης δὲ παίσιν ὅτι ὀλίγον ἀποτενόμενος ἔπε τὸ ἐμισοῦ τοῦ παντὸς πλείον εἶναι. Ἀλλὰ καὶ κρουσιοῦ διδόντος κρέματα οὐκ ἐδέξατο, εἰπὼν ἔχειν ὧν ἐβούλετο διπλασίᾳ. Ἀπ᾽ αἰδὸς γὰρ κέκλωρον νόμῳ μεκαίνει. Παμφίλε δὲ παίσιν ἐν τοῖ δευτεροὶ τῶν ὑπομνημάτων, ὡς τὸν υἱὸν αὐτοῦ Τουραῖον κατέμενον Ἐπικուրείου ἐν κυμνεῖ καλκεὺς τοῖς πελεκοῦν ἐμβάλων ἀνελοῖ. Τὸν δὲ κουμαῖον πέμψαντον τὴν φονίαν τοῖ Πιттακοὶ μαθόντα καὶ ἀπολούσαντα εἰπεῖν· συγγνώμη μετανοίας κреίσων. Ἡρακλεῖτος δὲ παίσιν Ἀρκαῖον ὑποκειρίων λάβοντα καὶ ἀπολούσαντα Παναῇ· συγγνώμη τιμωρίας κреίσων. Νόμους δὲ ἔθεκε, τοὶ μετουόντιοι ἐὰν ἁμαρτηῖ, διπλὴν εἶναι τὴν ἐσδημίαν· ἵνα μὴ μετουώσῃ πολλοῦ κατὰ τὴν νῆσον οἶνου γινομένου. Ἔπε τε καλέπον ἐσθρὸν ἐμνέναι, οὐ καὶ Σιμωνίδης μεμνέται λέγων· ἄνδρ ἀγαθὸν ἀλαθέως γενέσθαι καλέπον τὸ Πιттακεῖον. Μεμνέται αὐτοῦ καὶ Πλατὼν ἐν Πρωταγοραῖ. Ἀναγκαῖ οὖν δὲ θεοὶ μακόνται καὶ ἀρχαὶ ἄνδρα δεικνοῦσιν. Ἐρωτέθη δὲ πότε τι ἄριστον τὸ πάρον εὐποίειν, καὶ ὑπὸ κροίσου τίς ἀρχαὶ μεγίσται; Ἔτου ποικίλου, εἶπε, συλοῦ. Σεμαίνων τὸν νόμον, ἔλεγε δὲ καὶ τὰς νίκας ἀνεῦ αἵματος ποιέσθαι. Εἶπε δὲ καὶ πρὸς τὸν Φωκαῖκον πάσχοντα δεῖν ἐσδέθειν ἐσπουδαῖον ἀνθρώπων. Ἀνλίαν, εἶπε, ἐσδέθεις οὐκ εὑρέθεις. Καὶ πρὸς τοὺς πουτανομενοὺς τί εὐχαριστῶν; Κρονὸς ἐπ᾽ ἐ ἁπανὲς, τὸ μελὸν πιστὸν γῆ, ἁπιστὸν θαλασσᾷ. Ἔλεγε δὲ σύνετον μὲν χανδρόν, πρὶν γενεσθαῖτα δυσκερεῖ προνοεῖσαι, ὅπως μη γεγενεθαὶ χανδροῖον δὲ γενόμενα εὐθεσθαί. Οὐ με, λέγεις, πραθεῖν μὴ προλεγῇ· ἀπὸ τυχὼν γὰρ γέλασθέ σοι, ἀτυχίαν μὴ ὠνειδὶς δεῖν, νέμεσιν ἑιδομένων, παρὰ κατατεθέν λαβόντα ἀποδοῦναι. Πυλὸν με λεγεῖν κακός, ἀλλὰ μηδὲ ἐχθρόν, εὐσεβείαν ἀσκεῖν, σωφροσύνην πυλεῖν, ἀληθείαν ἔχειν, πίστιν, ἐμπειριαν, ἐπιδεξιοτητὰ, ἑταιδίαν, ἐπιμελείαν. Τὸν δὲ ἑιδομένον αὐτοῦ μάλιστα εὐδοκίμε σε τάδε. Ἔχοντα γρὲ τόξα καὶ ἰοδόχων φαρέθραν ἐστοικεῖν πότῃ ποτὰ κακόν. Πιστὸν γὰρ οὐδὲν γλῶσσα ποίᾳ ἐκ στόματος καλεῖ δικομουτὸν ἔχουσα κραδιεῖ νοήμᾳ. Ἐποίεσαι δὲ καὶ ἐλεγεῖα ἐπ᾽ ἐ 600, καὶ οὔπερ νομὸν καταλογαδὲν τοῖς πολιτεῖς. Ἐκμαζεὺ μὲν οὖν περὶ τὴν 42ην Ὀλυμπιαδὰ. Ἐτελεύθαι σε δ᾽ ἐπὶ ἁριστομένους τοὶ τριτοὶ ἔτειοι τῆς 52ης Ὀλυμπιαδός. Βίους οὔπερ ἔτε ἑβδομεκόντα ἤδη γεραιώς, καὶ αὐτοὶ ἐπὶ τοῦ μνήματος ἐπιγεγράφθαι τόδε· οἰκείοις δακρύοις ܗ γεινάμενα κατακλαιεῖ ἐπιτάκων ἥδ᾽ ἱερὰ Λεσβὸς ἀποτιμένων. Ἀποντέγμα αὐτοῦ, καιρὸν γνωτῇ. Γεγονῇ δὲ καὶ ἑτερὸς πιτάκος νομοθετῆς, ὥσπεσι φαβορινὸς ἦν ἀπομνημονεύματον πρωτοὶ καὶ Δημήτριος ἐν ὁμονύμοις, ὡς καὶ μικρὸς προσεγορεύεται. Τὸν δ᾽ οὖν σοφὸν λεγέθαι πότε νεανισκοὶ συμβουλευόμενοι περὶ γαμοῦ ταῦτα εἴπειν, ἀπέσῃ Καλλιμαχὸς ἐν τοῖς ἐπιγραμμασι· σενὸς ἀθαρνείτης τις ἀναιρέτω πιτάκον οὐθῷ. Τῶν Μυτιληναίων παῖδα τῶν οὐραδίων. Ἀτὰ γερόν, ζωίος με καλεῖ γαμός. Ἐμιὰ μὲν δ᾽ ἡ νύμφη καὶ πλούτοι καὶ γενεὴ κατ᾽ ἐμοὶ. Ἡ δὲ θηρὶ προβεβήκε· τιλοίων; Ἐδάγε σὺν μοι βουλεύσων, ποτερὲν εἰς ὑμεναῖον ἀγῶ. Εἶπεν· ὁδὲ ἐσκιφωνᾷ γεροντικῶν ὅπλων, ἀεῖρας, ἕνι δέ, κεινοῖς οἱ πᾶν ἐρεοῦσιν ἐπώς. Οἱ γὰρ οὔπω πληγεῖσι τοὰς βέμβυκας ἔχοντες, ἐστρεφὼν εὐρεῖαι παῖδες ἕνι τριωδοί. Κεινὸν ἑρκέῳ πέσῃ μεθ᾽ ἰγνιᾷ, κῷ μὲν ἔφεσθαι πλαισίων. Οἱ δὲ λεγών· τὴν κατὰ σαυτὸν ἑλᾷ. Ταῦτ᾽ ἁείων ὁ σενὸς ἐφείσατο μειζῶνος οἴκου δρασασθαί, παῖδων κληδονᾷ συνθεμενός. Τὴν δ᾽ ὀλίγην ὡς κεἰνὸς εἰς οἰκίον ἥγετο νύμφην, οὕτω καὶ σοῦ, Ἰών, τὴν κατὰ σαυτὸν ἑλᾷ. Δοκεῖ δ᾽ ἐκ διαθέσεως αὐτὰ εἰρεκεναί. Εὐγενέστερά γὰρ αὐτοὶ οὖσα ἔγουνε, ἐπείδεπερ ἕν δράκοντος, ἀδελφὴ τοῦ Πεντηλοῦ, Ἐσπόδερα κατεσομπάρευετο αὐτοῦ. Τοῦτον χαλκαϊὸς σαραποδὰ μὲν καὶ σαραπὸν ἀποκαλεῖ διὰ τὸ πλατυποῦν ἵνα καὶ ἐπισυρεῖν τὸ τόδε. Κεἰροποδὲν δὲ διὰ τὰς ἐν τοῖς πάσῃ ῥαγαδὰς ἁς κεἰραδὰς ἐκαλοῦν. Γαυρεκὰ δὲ ὡς εἴκε γαυριοντὰ, φουσκωνὰ δὲ καὶ γαστρωνὰ ὅτι πακουσχὲν. Ἀλλὰ μὲν καὶ ἐσποδορπιδὰν ὡς ἀλουκνόν, ἀγασουρτὸν δὲ ὡς ἐπισεσυρμένον καὶ ρουπανόν. Τοῦτο εἴ γουν νασιῶν σοι τὸν ἁλεεῖν, ὥσπε σὺ κλεαρχὸς ὅπιλος ὀπός, καὶ αὐτοῦ ἐστὶν ἐπιστολιὸν τὸ ἰόνδε. Πιττακὸς κροισοεῖ, κελαίαί με ἴγνεσθαι ἐς λυδιὴν ὅπως σοι τὸν χολμὸν ἡ δοιμή. Ἐγὼ δὲ καί με ὁρεῖς πεπεισμαῖ τὸν ἀλουατεῷ παῖδα τὸν βασιλεῶν πολυκροσατὸν πελεεῖν. Οὐδέν τε πλεὸν ἀμὴν εἰκομενοῖς ἐς Σαρδῖς. Κρουσοῦ γὰρ οὐ δεούμεθα, ἀλλὰ πέπαμαί ἀρχαῖά καὶ τοῖς ἐμοῖς ἑταιροῖς. Ἐν πᾶς δείξομαι ὡς ἄνδρις εἰνοὴ γενοημέν' τοῖς συνομιλοῖς. Bueno, ahí termina el libro cuarto. Vamos con el quinto. Βιᾶς. Βιᾶς Τευταμοῦ Πριενεοῦς προκεκριμενὸς τῶν ἑπτὰ ὑποσατουροῦ. Τοὐτὸν οἱ μὲν πλουσιῶν, δουροῖς δὲ παροικῶν πέσι γεγογεναί. Πανωδικὸς δὲ κορᾶς αἰχμαλώτους λυτρωσάμενον Μεσσηνίας τρεψαῖτε ὡς θυγατέρας καὶ προικὰς ἐπιδουναί καὶ ἐς τὴν Μεσσηνὴν ἀποστειλαῖ τοῖς πατράσιν αὐτῶν. Κρονοεῖ δὲ ἐν ταῖς Ἀθηναῖς ὡς προηρεταὶ τοῦ τριποδὸς εὑρεθέντος ὑπὸ τῶν ἁλεείων τοῦ καλκοῦ ἐπιγραφὴν ἑκοντός, τοῖς ὀποῖ. Σατουρὸς μὲν πέσι παρελθεῖν τὰς κοράς, οἱ δὲ τὸν πατέρα αὐτῶν ὡς καὶ πανωδικὸς ἐς τὴν ἐκκλησίαν καὶ εἰπεῖν τὸν βίαν τὰς ὀπῶν, διηγεσάμενας τὰ κατ᾽ ἑαυτάς, καὶ ἀπέστελε ὁ τρυποὺς. Καὶ ὁ βίας ἰδὼν ἔπε τὸν Ἀπόλλῳ σοφὸν εἶναι, οὐδὲ προσεκατῷ. Οἱ δὲ λέγουσιν ἐν Θηβαῖς τοι Ἡρακλεῖ αὐτὸν ἀνατειναί, ἐπεὶ ἀπογονὸς ἐν Θηβαίων ἀποικίαν ἐς Πριενὴν ἐστείλαντον, ὥσπερ καὶ πανωδικὸς πέσι. Λέγεται δὲ καὶ ἀλουατοῦ πολιορκοῦντος Πριεμέν τὸν βίαν τὰ πιενάντα δύο ἡμιονοὺς ἐξελασαί εἰς τὸ ἐστρατόπεδον. Τὸν δὲ συνειδόντα καταπλαγεναί τὸ μακρὺ καὶ ἄλογον διαταϊνεῖν αὐτὸν τὴν εὐθενείαν, καὶ ἐπιβούλεται ἐσπεισασθαί, καὶ εἰσέπεμψεν ἄγγελον. Βίας δὲ σοφοὺς γαμοῦ κεᾶς καὶ ἄνωθεν σιτὸν περὶ κεᾶς ἐδεῖσαι τοὶ ἀνθροποὶ. Καὶ τελόσματον ὁ ἀλουατὴς εἰρήνην ἐσπείσατο πρὸς τοὺς Πριενεάς. Τὰ τῶν δ᾽ αὐτοὶ πέμψαντι πρὸς τὸν βίαν τὰ ἵνα ἐκοῇ παρ᾽ αὐτῶν. Ἐγὼ δὲ πέσιν ἀλουατεὶ κελεύω κρόμουα ἐστιεῖν, ἰσὸν τοὶ κλαιεῖν. Λέγεται δὲ καὶ δικὰς δεινότατος γεγονέναι εἰπεῖν. Ἐπ᾽ ἀγαθοὶ μὲν τοὶ τῇ τὸν λόγον εἰσκουεῖ προσεκρετῶ. ὅτ᾽ ἦν καὶ δαιμοδόκος ὁ Λέρυος, τοῦτο αἴνιτεται λέγων. Ἐν τοῦ κεῖς κρίνων δίκας Θεοῦ τὴν πριονικὴν δίκην. Καὶ ὑπονὰς ᾃ καὶ δικασδεσθαὶ βίαντος τοῦ πριενεῶς κρεῖσον. Τοῦτον οὖν καὶ ἐτελεύτα τὸν τρόπον. Δίκην γὰρ οὔπο τινος λεξὰς ἥδε ὑπεργερὸς ὑπαρκών, μετὰ τὸ καταπαύσαι τὸν λόγον, ἀπεκλίναι τὴν κέπαλην εἰς τοὺς τοῦτες τοῦ γατρὸς οὐ-ἰοῦ κόλπους. Εἰπόντος δὲ καὶ τοῦ δὶ ἐναντίας καὶ τῶν δικαστῶν τὴν σεπὼν ἐνεγκόντων τοὶ ὑπὸ τοῦ βίαντος βοετούμενοι, λυτεντὸς τοῦ δικαστηρίου νεκρὸς ἐν τοῖς κόλποις εὑρέθη, καὶ αὐτὸν μεγαλοπρεπῶς ἔθαψεν ἡ πόλις, καὶ ἐπέγραψαν· κλεinois ἐν δαπεδοῖσι πριενῆς πυντὰ καλύπτει, ἥδε βίαντα πέτραι κόσμον ἴσωσι μέγαν. Ἀλλὰ καὶ ἐμεῖς. Τοῖς δὲ βίαντα κεκεύτα τὸν ἀτρεμὰς ἔγαγεν Ἑρμῆς εἰς αἰδῆν, πολιοὶ γέραιοι νηπόμενον. Ἔπε γάρ, ἔπε δίκην ἑτηροῦ τινος. Ἐτ᾽ ἀποκλιντεῖς παῖδος εἰς ἀνακλείδας μακρὸν ἐτείνην ὑπνόν. Ἐποίησε δὲ περὶ Ἰωνίας, τίνα μάλιστα ἀνθρώπων εὐδαιμονίῃ ἐσχέπῃ δυσκιλίᾳ. Τὸν δὲ ἀειδόμενον αὐτοῦ εὐδοκίμησε τάδι. Ἀστοῖσιν ἀπέσκει πᾶσιν ἐν πόλει ἀεκαὶ μενεῖς. Πλείσταν γὰρ ἔκει καλήν. Αὐτὰδ᾽ δὲ τρόπος πολλὰκι βλαβερὰν ἐξελάμψεν ἅπαν. Καὶ τὸ μὲν ἴσκουρον γενέσθαι θεσπούσεως ἔργον. Τὸ δὲ λέγειν δούνασθαι τὰ συμφέροντα τῇ πατρίδι σου καισίδιον καὶ προνέσεως. Εὐφορίαν δὲ κρέματον πολοῖς καὶ δι᾽ ἀτούκην περιγύνεσθαι. Ἔλεγε δὲ ἀτούκῃ εἶναι τὸν ἀτουκίαν με πέροντα. Καὶ νόσον σου καὶ τὸ τὸν ἀδυνατὸν ἐρᾶν, ἀλλοτριὸν δὲ κακὸν ἀνεμονευτέων εἶναι. Ἐρωτητεῖς τί δουσκελεῖς; Τὴν ἐπὶ τὸ κεῖρον ἔπε μεταβολὴν εὐγενῶς ἐνεγκεῖν. Συμπλέων πότε ἀσεβέσῃ κειμαζόμενος τεσνεῶς κακεῖνον τοὺς θεοὺς ἐπικαλούμενον. Σιγᾶτε, ἔπε, μὴ ἀισθῶνται ὑμᾶς ἐν τάδε πλέοντάς. Ἐρωτητεῖς οὔπο ἀσεβοῦς ἀνθροποῦ τί πότε ἐστιν εὐσεβεία; Ἡ σιγᾶ. Τοῦ δὲ τὴν αἰτίαν τῆς σιγῆς πութομένου. Σιωπῶ, ἔπε, ὅτι περὶ τῶν οὐδὲν σοι προσεκόντων πυντανεῖ. Ἐρωτητεῖς τί γλυκοῦ ἀνθροποῖς; Ἐλπὶς, ἔπε. Ἑδιὸν ἔλεγε δικασδεῖν μετὰ σοῦ ἐχθρὸν ἢ φιλόν. Τὸν μὲν γὰρ φίλον παντὸς ἐχθρὸν ἔσεσθαι τὸν ἑτερόν, τὸν δὲ ἐχθρὸν τὸν ἑτερὸν φίλον. Ἐρωτητεῖς τί ποίον ἀνθρώπος θερπεταῖ; Ἔπε, κερδαῖνον. Ἔλεγε τε τὸν βίον οὕτω μετρεῖν, ὡς καὶ πολλοῦν καὶ ὀλίγων χρόνων βιωσόμενους, καὶ φιλεῖν ὡς μισεσόντας. Τοὺς γὰρ πλειστοὺς εἶναι κακούς. Συνεβουλεύε τε ὧδε. Βραδεὼς ἐγκειρεῖ τοῖς πραττομένοις. Ὁ δ᾽ ἂν ἔλεη, βεβαίως τελῶν διαμένει. Μὴ τ᾽ ἀκοῦ λαλεῖ, μανίαν γὰρ ἐμπαινεῖ. Πρόνεσιν ἀγαπᾷ. Περὶ θεῶν λέγε ὡς εἴσιν, ἀναξιῶν χανδρὰ μέχ᾽ ἐπαινεὶ δία πλουτῶν. Πεισὰς λάβῃ μὴ βιασαμενός, ὅτι ἅν ܗ ἀγαθὸν πράττεις, ἐς Θεοῦς ἀνεπεμπῇ. Ἐποδιῶν ἅπω νέοτε τόσης γερᾶς ἀναλαμβάνεις ὀπιάν· βεβαιότερον γὰρ τοῦτο τῶν χαλῶν τεμάτων. Μενεταίτου βίαντος καὶ χεὶ πονᾶς, ὡς προχειρεταῖ καὶ ὁ δοὺς ἀρεστὸς Ἡρακλεῖτος μαλίστα ἐπαίνεσαι γραψάς. Ἐν πριενεῇ βίας ἐγένετο ὁ τευταμεῶ οὐ πλεὼν λογὸς ἐτῶν χαλῶν, καὶ οἱ πριενεῖς δὲ αὐτοὶ τεμένως κατιέρωσαν τὸ τευταμεῖον λεγόμενον. Ἀπεπτυνσάτω οἱ πλειστοὶ κακοῖ. Bueno, listo, ahí termina este quinto capítulo llamado Βίας. Seguimos después.